도련님이 혜란 씨하고 결혼해서는 안 돼. 네가 그렇게 말하더니 실망이다. 나한테 실망하는 것쯤은 문제가 아니야. 할머니나 아버님을 생각해봐. 지난번 도련님이 혜란 씨하고 헤어지려고 한 이유 바로 이것 때문이지? 두 사람만의 비밀이라는 게 이거였지? 그때 자기가 알았다면 말렸어야 했어. 감싸고 돌 일이 아니었다고. 형규 너무 힘들었어. 단 한 사람이라도 형규를 이해해줄 수 있는 사람이 필요했어. 혜란 씨를 포기해야 돼. 아직도 늦지 않았어. 그리고 어른들께서도 그 사실을 아셔야 한다고 생각해. 도련님이 혜란 씨하고 결혼해서는 안 되는 이유를 분명히 아셔야 한다고. 그래야 모든 게 해결이 돼. 나하고 같이 설득하자. 왜 이렇게 잔인하니? 잔인하다고? 누구한테 잔인한 건데? 가족으로 받아들일 수 없는 사람을 아무것도 모르는 채 받아들여야 하는 게 더 잔인해. 용서할 수 있으면 용서해야 되는 일이라 생각해. 형규는 했어. 그리고 형규가 혜란이 얼마나 사랑하는지 그걸 잊지 마. 할머님이나 아버님이 이 사실을 아신다면 두 사람 결혼 용납할 수 있으실 것 같아? 왜 일을 어렵고 힘들게 만들어? 지금이라도 헤어지는 게 조금이라도 그분들을 편안하게 해드리는 길이야. 유진아, 우리가 형규 편이 돼주자. 그건 형규를 위하는 길이 아니야. 난 당신이 냉정해지길 바래. 천천히 좀 가요. 아버지가 와 계실지도 모르잖아요. 아이, 빨리 가요. 아버님 이제 아무데도 안 가세요. 진심으로 아버지한테 용서 빌고 싶어서 그래요. 사실은 나 어릴 때 아버지 무지 좋아했었거든요. 나 형규 씨한테 정말 고마워요. 우리 아버지 편견 없이 대해줘서요. 엄마가 그랬어요. 나중에 형규 씨가 잘못한 일이 있어도 다 용서하라고요. 진짜 그럴 거예요. 형규 씨가 나한테 아무리 못되게 굴어도 다 봐줄 거예요. 그럼 바람 피워도요? 바람? 그거는 좀 생각해 봐야겠다. 나중에 생각하고요. 얼른 가요. 삼촌, 우리 아버지 어디 계십니까? 왜 안 오셨습니까? 아버지가 가신 줄도 모르고 잠만 잤단 말이야? 그리고도 삼촌이 동생이야? 동생이냐고! 어떻게 아버지 그냥 가시게 내버려둘 수가 있어? 그냥 잠만 잘 수가 있냐고! 미안하다. 발목이라도 묶어두고 잘 걸 그랬어. 이제 아버지 어떻게 찾아? 어디 가서 아버지를 찾아! 아버지... 참, 기껏 찾아서는 혼자 온다는 게 말이나 돼? 삼촌, 아버지 어떻게 되신 거예요? 찾았다고 했잖아요. 찾았지. 같이 입원해서 잤는데 아침에 일어나 보니까 다시 중국으로 가시려고 했는데 불법 촬영 전력 때문에 더 이상 비자가 안 나오는데 죽을 생각도 하지 못해. 얼마나 못 먹고 노숙하자마자 차만 눈 뜨고 보지. 원수님, 님 절대로 안 돌아온대요. 애들을 위해서라도 그럴 수가 없대요. 우리 아버지 어떡해요? 우리가 아버지 이렇게 만든 것 같아요. 실망하지 말아요. 이번에 돌아오시면 정말 잘해드리려고 했는데 더 이상 우리 곁을 떠나 외롭게 하지 않으려고 했는데
꼭 찾게 될 거예요. 가족들 곁으로 돌아오시게 될 거예요. 힘내요, 혜란 씨. 돌아오시게 되면 어떻게 해드릴 건가 많이 생각하면서 힘내요. 어서 가요. 집에 도착하면 전화할게요. 아버진 괜찮으실까? 맛없으면 먹지 말지 그랬어요. 아이, 괜찮아요. 나 앞으로 요리 같은 거 안 할 거예요. 아, 아니에요. 초솜씨 지금 아주 훌륭했어요. 두 번 훌륭했다가 다시 병원에 실려가겠어요. 화장실에 들락거린 게 한두 번이에요. 눈까지 다 때끈해졌네. 아이, 괜찮으니까 와서 자요. 우유 좀 데워다 드릴게요. 속이 좀 풀릴 거예요. 아니, 아니 여보, 괜찮다니까요. 예? 아니야. 아, 어떡하니 진짜. 음식 잘못해서 남편하고 자식하고 잡겠다. 전 괜찮아요, 엄마. 아버지는 어때요? 너하고 아버지하고 참 미련하다. 내 기분 맞춰줄 게 따로 있지. 그걸 왜 먹어? 아니면 먹지를 말지. 전 조금밖에 안 먹었어요. 조말봉 진짜 한심하다. 헛살았어. 환갑을 바라보는 나이에 음식 하나하나 맞출 줄도 모르고. 어, 짱은 오빠! 어, 쉿! 다들 주무시는 거 아니야? 아마도. 오은지 올해 안에 힘내야 되겠다. 좋은 대학 들어가야지. 부담 주고 있어. 아, 그래도 열심히는 해봐야지. 알았어. 실망시키지 않도록 열심히 할게. 그래. 화이팅!